에어컨만으로는 안 돼. 무더운 여름 마음까지 시원해지는 법 알려줄게요. 5. 위는 얼음물에 손 담그기. 즉각 힐링 효과. 심장보다 먼 부위를 차갑게. 뇌가 착각해서 긴장감 다운, 스트레스도 다운. 4위는 힐링 냄새 맡기. 커피가루, 라벤더 귤껍질. 여름엔 향이 기분을 지배합니다. 후각 자극은 뇌를 직접 자극. 3위는 냉동 과일 한입. 입안의 행복을. 얼린 청포도, 냉동 망고 한입이면 짜증이 사라짐. 2위는 아무 말 없이 좋아하는 노래 듣기. 비 오는 날 재즈 or 뉴 에이지. 가끔은 아무 말도 하지 말고 그저 음악에 마음을 담아보세요. 1위는 에어컨 빵빵한 카페에서 아이스 라떼 마시며 책 한 챕터 읽기. 카페에서 커피 마시면서 책 읽기. 3가지 조합은 여름 멘탈을 살리는 3요소. 오늘 하루 무더웠다면 이 중 하나만 해보세요. 여름도 나쁘지만은 않답니다.